హాయ్ హలో ఫ్రెండ్స్, నేను మీ రషీద్. మీరు చూస్తున్నారు టెక్కింగ్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో మనం అన్బాక్సింగ్ చేద్దాం రియల్మీ 7 మొబైల్. ఫ్రెండ్స్, ఇది లేటెస్ట్గా లాంచ్ అయిన మొబైల్ ఫ్రెండ్స్. దీన్ని మీకు అన్బాక్సింగ్ చేయడానికి నేను తీసుకొచ్చాను ఫ్రెండ్స్. మీరు చూడొచ్చు, బాక్స్ అయితే చాలా బాగుంది బయట నుంచి చూస్తే. ఫ్రెండ్స్, ఇక్కడ మనం చూసుకుంటే దీని స్పెసిఫికేషన్స్ అనేవి అయితే మనకి ఇక్కడ కనిపిస్తున్నాయి. మీరు చూడొచ్చు, కెమెరా 64 MP, ఫ్రంట్ కెమెరా 16 MP, దీని వెయిట్ ఇంకా బ్యాటరీ కెపాసిటీ మొత్తం ఇక్కడ నెసెసరీ డీటెయిల్స్ మొత్తం ఇచ్చారు ఫ్రెండ్స్. దీని ప్రైస్ మీరు అయితే చూసుకోవచ్చు, ఇక్కడ 18,000 ఉంది ఫ్రెండ్స్. ఇది ఆన్లైన్లో అయితే మీకు 15,000కే వస్తుంది ఫ్రెండ్స్. దీని లింక్ అనేది నేను డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, మీకు కావాలంటే మీరు ఒకసారి చెక్ చేసుకోవచ్చు ఫ్రెండ్స్. మనం ఇంకా లేట్ చేయకుండా దీని అన్బాక్సింగ్ అయితే మొదలు పెడదాం ఫ్రెండ్స్. దీన్ని అన్బాక్సింగ్ చేసే ముందు మీరు మన ఛానల్ని కొత్తగా విజిట్ చేసినట్లయితే సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ మీద క్లిక్ చేయండి, ఎందుకంటే మన లేటెస్ట్ అప్డేట్స్ అనేవి మీరు పొందడానికి. ఫ్రెండ్స్, ఈ వీడియో అయిపోగానే మీరు కామెంట్ అయితే చేయండి, ఏదో కామెంటు ఎలా ఉంది ఏంటనేది నాకు కొంచెం మోటివేషన్గా ఉంటుంది. ఏమైనా మీరు డౌట్స్ ఉన్నా సరే మీరు అడగొచ్చు ఫ్రెండ్స్ కామెంట్ సెక్షన్లో. ఓకే ఫ్రెండ్స్, మనం ఇంకా దీన్ని అన్బాక్సింగ్ చేద్దాం ఫ్రెండ్స్. నేను ఇదేదో రిమూవ్ చేశాను ఫ్రెండ్స్. మీరు చూడొచ్చు, ఇక్కడైతే బాక్స్లో నుంచి ప్రొవైడ్ చేశారు, ఏందో చూద్దాం ఫ్రెండ్స్. ఇందులో వీళ్ళైతే పౌచ్ అనేది, ట్రాన్స్పరెంట్ పౌచ్ అనేది ఒకటి ప్రొవైడ్ చేశారు ఫ్రెండ్స్. దీని బిల్డ్ క్వాలిటీ కూడా చాలా బాగుంది ఫ్రెండ్స్. ఇంకేమి ఇచ్చారంటే డాక్యుమెంటేషన్ ఫ్రెండ్స్, డాక్యుమెంటేషన్, వెరిఫికేషన్, ఈ సేఫ్టీ గైడ్ అండ్ ఫ్రెండ్స్. ఇవి కూడా ఒకసారి పక్కన పెట్టేద్దాం ఫ్రెండ్స్. ఇంకా మనకి సిమ్ ఎజెక్షన్ పిన్ అయితే ఇచ్చారు, ఇది పక్కన పెడదాం. బాక్స్లో ఇంకేమన్నా చూద్దాం ఫ్రెండ్స్. మొబైల్ ఫోన్ అయితే ఇచ్చారు మనకి, దీన్ని బయట తీద్దాం ఫ్రెండ్స్. ఇది ఫ్రెండ్స్ మొబైల్ ఫోన్. ఇంకేమి ఇచ్చారో చూద్దాం బాక్స్లో ఫ్రెండ్స్. మీరు చూడొచ్చు, ఛార్జర్ 30 వాట్ ఫాస్ట్ ఛార్జర్ ఫ్రెండ్స్. ఇది రియల్మీ బ్రాండింగ్తో ఉంది ఫ్రెండ్స్, మీరు చూడొచ్చు ఫ్రెండ్స్. ఇది టైప్ సి కేబుల్ ఫ్రెండ్స్, దీని క్వాలిటీ కూడా చాలా బాగుంది ఫ్రెండ్స్. ఇది టైప్ సి కేబుల్, మీరు చూడొచ్చు. ఇది పవర్ అడాప్టర్ ఫ్రెండ్స్. ఈ మొత్తాన్ని పక్కన పెడదాం, మనం అయితే ఫోన్ని చూద్దాం ఫ్రెండ్స్ ఫస్ట్. ఫ్రెండ్స్, ఇది ఫ్రెండ్స్ ఫోన్, ఇది మనం బయటికి తీద్దాం ఫ్రెండ్స్. మీరు చూడొచ్చు, ఇది రియల్మీ 7 మొబైల్ ఫోన్. ఇది బ్యాన్ మనం రిమూవ్ చేసేద్దాం ఫ్రెండ్స్. ఇదైతే నాకు హ్యాండ్లో మంచి కంఫర్ట్ ఫీల్ని అయితే ఇస్తుంది ఫ్రెండ్స్, చాలా బాగుంది. దీని బిల్డ్ క్వాలిటీ కూడా చాలా బాగుంది, మెటల్ గ్లాస్ లుక్ కనిపిస్తుంది, గ్లాసీ లుక్. మీరు చూడొచ్చు, డిజైన్ కూడా చాలా బాగుంది. ఇక్కడ మీరు చూడొచ్చు, క్వాడ్ క్యామ్ సెటప్ ఫ్రెండ్స్. మనం దీని ఓవరాల్ వ్యూ చూసుకుంటే మీరు చూడొచ్చు ఫ్రెండ్స్, మనకి లెఫ్ట్ హ్యాండ్ సైడ్ అయితే వాల్యూమ్ అప్ అండ్ డౌన్ బటన్ ఇచ్చారు, సిమ్ కార్డ్ ట్రే అనేది ఇచ్చారు. రైట్ హ్యాండ్ సైడ్ చూసుకుంటే పవర్ బటన్ అండ్ ఆల్సో ఫింగర్ ప్రింట్ స్కానర్ కూడా ఇక్కడే ఇచ్చారు ఫ్రెండ్స్. పైన చూసుకుంటే ఏమీ లేదు. దీని బాటమ్ సైడ్ చూసుకుంటే ఆడియో జాక్ అనేది ఒకటి ప్రొవైడ్ చేశారు, ఇది మైక్రోఫోన్, ఇది టైప్ సి పోర్ట్, ఇది స్పీకర్ ఫోన్ ఫ్రెండ్స్. ఇక్కడ మీరు చూడొచ్చు, 16 మెగాపిక్సెల్ పంచోల్ కెమెరా ఫ్రెండ్స్. ఇది మీరు చూడొచ్చు ఫ్రెండ్స్. ఓవరాల్ దీని లుక్ అయితే చాలా బాగుంది ఫ్రెండ్స్. ఇంకా మనం లేట్ చేయకుండా దీన్ని ఆన్ చేద్దాం ఫ్రెండ్స్. మన మొబైల్ అయితే ఇప్పుడు ఆన్ అవుతుంది ఫ్రెండ్స్. దీని ఫీచర్స్ కూడా చాలా బాగున్నాయి ఫ్రెండ్స్. ఇప్పుడు నేను మీకు ప్రాక్టికల్గా చూపిస్తాను ఫ్రెండ్స్, దీని ఫీచర్స్ ఏంటి, ఆడియో క్వాలిటీ, వీడియో క్వాలిటీ కూడా నేను ఇప్పుడు చూపిస్తాను ఫ్రెండ్స్ మీకు. మన ఫోన్ అయితే చాలా స్పీడ్గా ఆన్ అయిపోయింది ఫ్రెండ్స్. మీరు చూడొచ్చు, హోమ్ స్క్రీన్ ఫ్రెండ్స్. ఇప్పుడు దీన్ని ఓపెన్ చేద్దాం, ఫుల్ బ్రైట్నెస్ పెడదాం.
ఫ్రెండ్స్ మీరు చూడొచ్చు, దీని డిస్ప్లే అయితే చాలా బాగుంది, స్మూత్గా ఉంది ఫ్రెండ్స్ మొత్తం. ఇప్పుడు మనం సెట్టింగ్స్ ఓపెన్ చేసి ఫోన్లో అసలు ఏమేమి ఉన్నాయి ఫీచర్స్ అనేవి చూద్దాం. ఫ్రెండ్స్ ఇక్కడ మనకి అబౌట్ ఫోన్లోకి వచ్చాం ఫ్రెండ్స్. ఇప్పుడు మనం చూద్దాం ఫ్రెండ్స్. ఇక్కడైతే డివైస్ నేమ్ చూపిస్తున్నాడు రియల్మీ 7 అని, వెర్షన్ కూడా చూపిస్తున్నాడు. ఇది ఆండ్రాయిడ్ 10 మీద బేస్ అయ్యి రన్ అవుతుంది ఫ్రెండ్స్. ఇది రియల్మీ యూఐ వెర్షన్ ఫ్రెండ్స్. దీని ప్రాసెసర్ వచ్చేసి మీడియాటెక్ హీలియో G95 ప్రాసెసర్తో వస్తుంది ఫ్రెండ్స్. దీని ర్యామ్ 6GB ర్యామ్ ఫ్రెండ్స్. ఇంటర్నల్ స్టోరేజ్ విషయానికి వస్తే 64GB ఇంటర్నల్ స్టోరేజ్తో పాటు వస్తుంది ఫ్రెండ్స్. దీని లీగల్ ఇన్ఫర్మేషన్ ఫ్రెండ్స్. సిమ్ కార్డ్స్ కూడా ఇచ్చారు ఫ్రెండ్స్. ఇది ఫ్రెండ్స్ సిమ్ కార్డ్ అయితే మీరు డబల్ వోల్టీ సిమ్ కార్డ్స్ వేసుకోవచ్చు ఫ్రెండ్స్. ఇది ఫ్రెండ్స్ దీని ఓవరాల్ వ్యూ ఫ్రెండ్స్. మన దగ్గర ఉన్న వేరియంట్ 6GB 64GB వేరియంట్ ఫ్రెండ్స్. మీకు కావాలంటే 8GB 128GB వేరియంట్ కూడా అవైలబుల్గా ఉంది ఫ్రెండ్స్. నేను మీకు రెండింటి లింక్ అనేది డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, మీరు అక్కడ నుంచి కావాలంటే కొనుక్కోవచ్చు ఫ్రెండ్స్. ఇంకా మనం లేట్ చేయకుండా దీని క్యామ్ క్వాలిటీ ఒకసారి చూద్దాం ఫ్రెండ్స్. మీరు చూడొచ్చు ఇక్కడ 64 మెగాపిక్సెల్ క్వాడ్ క్యామ్ సెటప్ ఇచ్చారు ఫ్రెండ్స్. ఇది సోనీ సెన్సార్తో పాటు వస్తాయి ఫ్రెండ్స్. ఇక్కడైతే ఫ్లాష్ లైట్ ఉంది. ఇప్పుడు మనం ఒకసారి క్యామ్ ఆన్ చేసి చూద్దాం ఫ్రెండ్స్. కెమెరా అయితే చాలా బాగా కనిపిస్తుంది ఫ్రెండ్స్, ఎందుకంటే 64 మెగాపిక్సెల్ కెమెరా ఫ్రెండ్స్. ఇది అందుకే మనకి వైడ్ యాంగిల్ కూడా సపోర్ట్ చేస్తుంది ఫ్రెండ్స్. మీరు చూడొచ్చు ఇక్కడైతే చాలా ఆప్షన్స్ అనేది ఇచ్చారు. నైట్, వీడియో, ఫోటో, పోర్ట్రైట్, 64 మోర్, అల్ట్రా మ్యాక్రో, చాలా ఇచ్చారు ఫ్రెండ్స్. ఇదైతే చాలా బాగుంది ఫ్రెండ్స్. ఫ్రంట్ క్యామ్ కూడా చాలా బాగుంది ఫ్రెండ్స్. ఒకసారి ఒక పిక్చర్ తీసి చూద్దాం, ఫోటో తీద్దాం ఫ్రెండ్స్. మనం ఇప్పుడు ఫోటో తీసాం ఫ్రెండ్స్. ఇది కూడా చాలా బాగా వచ్చింది ఫ్రెండ్స్ ఫోటో. కెమెరా క్వాలిటీ అయితే చాలా బాగుంది ఫ్రెండ్స్, మీరు ఇప్పుడే చూశారు లైవ్లో ఫ్రెండ్స్. ఇప్పుడు మనం లేట్ చేయకుండా దీని ఆడియో క్వాలిటీ, వీడియో క్వాలిటీ ఒకసారి చూద్దాం ఫ్రెండ్స్. దీన్ని ఫస్ట్ నెట్కి కనెక్ట్ చేద్దాం. ఫ్రెండ్స్ ఇది నెట్గా అయితే కనెక్ట్ అవుతుంది ఫ్రెండ్స్. ఇది కనెక్ట్ అయిపోగానే మనం దీని డిస్ప్లే క్వాలిటీ చూద్దాం ఫ్రెండ్స్. దీని డిస్ప్లే వచ్చేసరికి 6.5 ఇంచ్ ఫుల్ హెచ్డి ప్లస్ డిస్ప్లేతో పాటు వస్తుంది ఫ్రెండ్స్. ఇది మీరు చూడొచ్చు. ఫ్రెండ్స్ మనం ఇప్పుడు యూట్యూబ్ ఓపెన్ చేసి ఏదో ఒక వీడియో ప్లే చేసి చూద్దాం ఫ్రెండ్స్. దీని ఆడియో క్వాలిటీ చూడడానికి మనం NCS మ్యూజిక్ని అయితే ప్రిఫర్ చేద్దాం ఫ్రెండ్స్. ఫ్రెండ్స్ యూట్యూబ్ అయితే ఓపెన్ అయిపోయింది. ఇప్పుడు NCS మ్యూజిక్ అని సెర్చ్ చేద్దాం, వచ్చింది ఫ్రెండ్స్. మీరు చూడొచ్చు దీని డిస్ప్లే క్వాలిటీ ఫ్రెండ్స్. వాల్యూమ్ కూడా మనం ఫుల్ చేద్దాం. మీరు చూడొచ్చు దీని డిస్ప్లే క్వాలిటీ కూడా చాలా బాగుంది ఫ్రెండ్స్. ఆడియో కూడా మంచి లౌడ్గా వస్తుంది ఫ్రెండ్స్. మీరు చూడొచ్చు. ఒకసారి నేను ఫుల్ వాల్యూమ్ పెడతాను.
మీరు చూసారు ఫ్రెండ్స్, దీని డిస్ప్లే క్వాలిటీ మరియు సౌండ్ క్వాలిటీ కూడా చాలా లౌడ్గా వస్తుంది ఫ్రెండ్స్. ఇది ఫ్రెండ్స్ దీని ఓవరాల్ రివ్యూ. ఫ్రెండ్స్ దీని ఆపరేటింగ్ సిస్టమ్ కూడా ఆండ్రాయిడ్ 10 మీద వేసారు అనుకుంటుంది ఫ్రెండ్స్. చాలా బాగుంది ఫ్రెండ్స్. ఇది 90 Hz ఫాస్ట్ రిఫ్రెష్ రేట్తో పాటు వస్తుంది ఫ్రెండ్స్. దీనిలో మీరు పబ్జీ కూడా హై గ్రాఫిక్ సెట్టింగ్స్లో చాలా ఈజీగా ఆడుకోవచ్చు ఫ్రెండ్స్. పబ్జీ అయినా సరే, COD అయినా సరే, ఎలాంటి హై ఎండ్ గేమ్స్ అయినా సరే మీరు చాలా బాగా ఆడుకోవచ్చు ఫ్రెండ్స్. ఇది ఫ్రెండ్స్ ఇవాళ వీడియో. ఫ్రెండ్స్ తర్వాత మనం ఒక 10 days తర్వాత దీని టోటల్ రివ్యూ వీడియో ఇంకొకటి చేద్దాం ఫ్రెండ్స్. ఇప్పుడు మీకు హీటింగ్ ఏమన్నా అవుతుందా, అలాంటి ప్రాబ్లమ్స్ మీద మనం ఆ వీడియోలో మాట్లాడదాం ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఏ విధమైన డౌట్స్ ఉన్నా సరే మీరు కామెంట్ సెక్షన్లో అడగండి. నేను అక్కడ నుంచి మీకు రిప్లై అనేది ఇస్తాను ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో కలుద్దాం. ఇంకా మన ఛానల్ని మీరు సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ మీద క్లిక్ చేయండి, ఎందుకంటే మన లేటెస్ట్ అప్డేట్స్ అనేవి మీరు పొందడానికి. ఓకే ఫ్రెండ్స్, ఉంటా, బాయ్.